직거래 부동산 119 부동산 119 매물번호 4283441 경기 화성시 정남면 약 61가구 대단지 전원마을에 위치하여 마을 주변이 깨끗하고 기반시설이 잘 되어 있으며 오산역과 향남 IC가 가까워 교통입지가 좋은 편이고 각종 편의시설이 도보권에 있고 오산 세교 신도시가 차로 5분 거리로 가까워 전원 생활을 하면서 도심권의 편의시설을 이용하기도 매우 좋은 전원주택을 매매합니다. 주택이 있는 토지는 계획관리지역, 자연취락지구 대지 한 필지 314제곱미터 95평이고 땅 모양이 정사각형으로 매우 좋고 주차는 한 대 가능합니다. 주택은 약 61가구 전원주택으로 이루어진 대규모 전원마을 가운데에 위치하여 주변 환경이 깨끗하고 기반시설이 잘 되어 있으며 전원마을 뒤로 나지막한 산들이 둘러싸고 있고 앞으로는 논밭들이 있어 평화롭고 조용한 전원생활을 할 수 있습니다. 전원주택은 1997년 12월에 준공된 철근 콘크리트 구조 평스라브 지붕이고 돌로 외벽을 마감했으며 내진 설계되어 있는 튼튼하게 잘 지어진 1층 주택으로 주택 상태가 매우 깨끗하고 층고는 4.5m로 높고 건축 면적은 103.87제곱미터 31.4평, 연면적은 85.66제곱미터 26평이며 남향집으로 햇볕이 잘 들어서 따뜻하고 방 3개, 화장실 2개, 테라스, CCTV가 있으며 기본 난방은 심야전기를 사용하고 있지만 거실에 벽난로가 있고 옥상에 태양광이 설치되어 있어 난방비와 전기세가 매우 적게 듭니다. 그리고 조경수와 꽃들이 어우러진 잘 가꾸어진 정원이 있어 정원에 테이블과 의자를 가져다 두고 식사를 하거나 차를 마시기 매우 좋습니다. 그리고 버스 정류장이 도보 10분 거리, 오산역이 차로 9분 거리에 있으며 향남 IC가 차로 7분 거리, 오산 IC가 차로 13분 거리에 있어 고속도로를 이용하기 매우 편리합니다. 그리고 마트, 편의점, 농협은행, 약국이 도보 10분 거리로 가까운 생활권에 있고 정림초등학교가 차로 5분 거리, 오산 세교 신도시가 차로 5분 거리, 이마트 오상점과 오산 한국병원이 차로 10분 거리에 있어 각종 편의시설을 이용하기 매우 편리하며 마을 앞에 작은 체육공원이 있어 운동하기 좋고 무량기 수목원이 차로 15분 거리에 있으며 정남 일반산업단지가 도보 10분 거리로 매우 가깝습니다. 이 매물은 잘 지어진 전원주택으로 이루어진 대단지 전원마을에 위치해 있어 주변 기반시설이 잘 되어 있고 마을이 깨끗하고 튼튼하게 잘 지어진 주택과 잘 가꾸어진 정원이 있고 경기권 다른 전원주택들에 비해 착한 가격대이고 산과 논밭들이 주변을 둘러싸고 있어 조용한 전원생활을 즐길 수 있으며 동시에 오산 세교 신도시 등 도심권이 가까워서 각종 편의시설을 이용하기도 매우 편리하고 오산, 평택, 화성이 만나는 곳으로 서해안 시대를 맞이하여 부동산 가치 상승도 예상됩니다. 토지 면적 314제곱미터 95평, 건축 면적 103.87제곱미터 31.4평, 연면적 85.66제곱미터 26평. 부동산 직거래, 부동산 중개업자를 비롯한 각종 영업전화는 절대 사절합니다. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목을 클릭하거나 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단의 더보기 클릭하세요. 부동산 119 공식 홈페이지 www.bd119.com에서 40만 건 부동산 직거래 매물 확인하세요. 부동산 119 국내 1위 부동산 직거래. 구독, 좋아요, 클릭 부탁합니다. 유튜브에 매물 광고하는 중개업소에서는 부동산 매물 접수 시에 동영상 제작비 명목으로 약 300만원을 후불제로 받고 있으나 당사에서는 조건을 갖춘 고객에 한해 동영상을 무료 제작해서 무료 등록해 드립니다. 본 매물은 부동산 119 홈페이지, 유튜브 동영상, 네이버 카페, 다음 카페, 네이버 블로그, 다음 블로그, 페이스북, 트위터, 티스토리 등 총 9곳에서 홍보되고 있습니다. 전국 부동산 직거래 매물 접수 전화번호 국번 없이 1577-1624로 전화주세요.